অসমৰ মাটি দখলত নামিছে মিজু দুৰ্বৃত্ত। কাছাৰৰ অসম মিজোৰাম সীমান্তত দিনে নিশাই এক যুদ্ধ সদৃশ পৰিৱেশ। দিনত যদি স্থানীয় ৰাইজে খেদিছে মিজু দুৰ্বৃত্তক, তেন্তে নিশালৈ মিজু দুৰ্বৃত্তই পেট্রোল বোমা নিক্ষেপ করে ধ্বংস করার চেষ্টা করেছে আবাসিক এলাকা। তীব্র উত্তেজনা, এক ভয়ানক পরিস্থিতি, যেন যুদ্ধর বাবেহে সাজু হয়েছে এওঁলোক। এই দৃশ্য অসম মিজোরাম সীমান্তর লাইলাপুরর। অসমৰ ভূমি দখল কৰিবলৈ আহি দিনত খেদা খোৱা মিজু দুৰ্বৃত্তই নিশা এক প্ৰকাৰ তাণ্ডৱ চলালে কাছাৰৰ সীমান্তৱৰ্তী বহুকেইখন গাঁৱত। নিক্ষেপ কৰিলে পেট্ৰল বোমা। দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে 40ৰো অধিক ব্যক্তি। নিশাই এইসকল দুৰ্বৃত্তক স্থানীয় ৰাইজে খেদি পঠিওৱাৰ পাছতেই ভাইৰেংটিত কেইবাখনো ট্ৰাকত অগ্নিসংযোগ কৰে দুৰ্বৃত্তৰ দলে। जो पीपल्स आके जो रोड किनारे कुछ स्टोर टेम्परे स्टोर था उनको जलाया है, तो इमीडिएटली हम लोकल थाना वहाँ पे स्पॉट पे पहुँचा है। এই দৃশ্য তেওঁবাৰৰ। মিজোৰাম আৰক্ষীক লগত লৈ অসমৰ মাটি দখল কৰিবলৈ আগুৱাই আছে মিজু দুষ্কৃতিকাৰী। অসমৰ মাটিত মিজুৰ আগ্ৰাসনত অতিষ্ঠ হৈ পৰিছে অসমৰ বাসিন্দা। করিমগঞ্জের ভিন্ন স্থানত মিজুর আগ্রাসনের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করিলে স্থানীয় রাইজে। মিজোরাম সরকারে এইখানে মানে তাতে হেৰি মানে বাউন্ডারি করেছে, এই আমি নামানো। যেটু স্টেট লেভেল যেটু বর্ডার আছে সেই বর্ডারের অসুবিধা এটা আমার মানে রনপুর সাইডত পুরা মানে হিঁতে পুরা ঠেলি কিনে আছে আমার মিজোবিলাকে। মিজোরাম আর অসম সীমান্তর পরিস্থিতি এতিয়া নিয়ন্ত্রণত। এই মন্তব্য কাছাৰৰ উপায়ুক্তৰ। ये अनुरोध करना चाहती हूँ कि एडमिनिस्ट्रेशन एंड पुलिस अपना काम कर रहे हैं, आप प्लीज़ एंग्जाइटी या फियर या पैनिक या रूमर्स को प्लीज़ मत बिलीव कीजिएगा। हमारा आदमी दिन रात वहाँ पे है, सिचुएशन इज़ अंडर कंट्रोल। हम ऐसे इंट्रूजन टॉलरेट नहीं करेंगे। जो भी है हम बातचीत से, पीसफुल मेजर से इसको जल्दी से जल्दी रिजॉल्व कर देंगे। वी विल इंश्योर कि कछार में अपना जो भी बॉर्डर ऑटोनॉमी है वो मेंटेन। ইফালে মিজোরামত অসমৰ লোকক ঘৰৰ বাহিৰলৈ নোলাবলৈ ফটোৱা জাৰি কৰা, আবদ্ধ কৰি ৰখাৰ বাতৰিক অস্বীকাৰ উপায়ুক্তৰ। চুবুৰীয়া ৰাজ্যখনত সকলো অসমৰ লোক নিৰাপদে আছে আৰু অসমত থকাও সকলো মিজু বাসিন্দা নিৰাপদে আছে। আমাৰ পাছ তো কোনো এসা খবৰ আয়া নাই হে। মই ইছলিয়ে ৰিকুৱেষ্ট কৰনা চাহতি হু, প্লিজ ডোন্ট গিভ ইন টু স্পেকুলেশনস পানিক। एंड इक्वली हमारे जिले में जो मिजो पीपल है उनको भी सिक्योरिटी रहेगा। ये डेमोक्रेसी है, हमारा उनका कुछ भी लॉस नहीं होगा, जस्ट एज उनके स्टेट में भी। एंड वॉट एवर स्टेप्स हैव टू बी टेकन, हमारा ऑफिसर्स है, पुलिस है वहाँ पे, वी आर इंश्योरिंग दैट देयर इज बीन नो लॉस टू लाइफ ऑल्सो। हम पूरा प्रिकॉशनरी मेजर्स ले रहे हैं। इफाले सीमांत उपस्थित है कांग्रेसर एटा सजाति दल। सुस्मिता देवर नेतृत्व जुआ दलटे आलोचनात मिलित है स्थानीय राइजर लगत। আৰক্ষীৰ ভূমিকাক কঠোৰভাৱে সমালোচনা কৰে সৰ্বভাৰতীয় মহিলা কংগ্ৰেছৰ সভানেত্ৰী সুস্মিতা দেৱে। মানুহকে মারপিট কৰা হৈছে, এসপি শিলচৰে কেন এসপি ভোটে না? আজকে এসপির উচিত ছিল মিজোরামের পুলিশকে ফোন করা, মিজোরাম থেকে পুলিশ এসে মিজোরামের দিকটা আটকানো উচিত ছিল। আর এটার কারণটা কি যে একটা এসপি দিন হোক রাত হোক দশটা হোক এগারোটা হোক গাড়ি নিয়ে আজকে বর্ডারে আসলেন না কেন, এই প্রশ্নটা আমার। উল্লেখ্য যে শনিবারে দিনের ভাগর পরাই অসমৰ মাটি দখলক কেন্দ্র করে উত্তপ্ত হয়ে আছিল অসম মিজোরাম সীমান্ত। আর তার পিছত এইদরেই নিশা অসমৰ লোকর বাসগৃহত জুই লগাই এক আতঙ্কময় পরিবেশের সৃষ্টি করিলে মিজু দুর্বৃত্তয়। অসম মিজোরাম সীমান্তৰ পৰা জাকিৰ লস্কৰ আৰু অসীম দেৱ, নিউজ লাইভ।